హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక బిజిఎం మీద ఉంటుంది. సూపర్ వచ్చింది ఫ్రెండ్స్. సూపర్ అంటే సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. ఖచ్చితంగా లైక్ చేస్తారని అని అనుకుంటున్నా. సో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇంకొకటి మా సెకండ్ ఛానల్ని కూడా సపోర్ట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడిప్పుడే సబ్స్క్రైబర్స్ వస్తున్నారు. సో దాన్ని కూడా కొంచెం సపోర్ట్ చేయండి. సో మీ వల్ల సపోర్ట్ చేస్తే నాకు కొంచెం హెల్ప్ అవుతుంది. తప్పకుండా సపోర్ట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో సింపుల్గా ఉంటుంది వీడియో, ఎక్సలెంట్ వస్తుంది ఫ్రెండ్స్. సో దీనికి ఇప్పుడు సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 మొత్తం 4 ఫోటోస్ ఉంటాయి. క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో స్కిప్ చేయకుండా వీడియోని చివరి దాకా చూడటానికి ప్రయత్నించండి. సో ముందుగా ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు కంటిన్యూగా ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా నేను టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇలాగే కంటిన్యూగా నేను టైమింగ్ చెప్తాను, ఆ టైం దగ్గర వరకు యాడ్ చేసుకోవాలి. సో 3 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. 1 2 3 4 5 6 మొత్తం 6 ఫొటోస్ యాడ్ చేసుకోండి ఒక ఎఫెక్ట్ని. సో 6 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఈ లాంగ్ ఫోటో ఉందిగా, ఈ లాంగ్ ఫోటోని యాడ్ చేసుకోవాలి. 4 సెకండ్ దగ్గర ఈ లాంగ్ ఫోటోకి పేస్ట్ చేసుకోండి. సో ఈ ఒక ఫోటో మాత్రమే యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో అయ్యా. సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 5 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో 2 ఫోటోస్ యాడ్ చేసుకున్నాంగా, ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫోటోస్. సో సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో మధ్యలో వదిలేసేయాలి. సో 2 ఫోటోస్ పేస్ట్ అండ్ ఒక ఫోటో వదిలేసేయాలి. సో లాంగ్ ఫోటో ఉంటుంది కదా, ఆ లాంగ్ ఫోటోని వదిలేసేయండి. సో చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. అంతే ఫ్రెండ్స్. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 2 ఫొటోస్ కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో 2 ఫొటోస్ మొత్తానికి చివరి వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 15 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి
బీట్ మార్క్ ఓపెన్ చేస్తే. సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 5 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. ఇలాగే ఇప్పుడు కంటిన్యూగా ఇప్పుడు వదిలేసిన ఒక్కొక్క ఫోటో ఉంటుంది, వాటికి మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి ఇప్పుడు నుంచి. సో సేమ్ ప్రాసెస్ చివరి వరకు పేస్ట్ టైల్ అండ్ చివరి వరకు సేమ్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే ఫ్రెండ్స్. ఇలా మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో పేస్ట్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, సింపుల్ ప్రాసెస్. సో ఆల్మోస్ట్ ఇక్కడ వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఎలాంటి వీడియోస్ అయినా తప్పకుండా మీకోసం చేయడానికి ప్రయత్నిస్తా. ఒకసారి ఫెయిల్ అవ్వచ్చు, ఒకసారి ఖచ్చితంగా నచ్చచ్చు. సో వాటి కోసమైనా ఖచ్చితంగా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.